హలో హాయ్ ఫ్రెండ్స్. ఈరోజు వీడియోలో మేము సమ్మర్ ట్రిప్ ఊటీ వెళ్ళాము. సో అక్కడ విశేషాలు చూపిస్తాము. మేము ఏ ప్లేసెస్ చూసాం, వాటికి ఎలా వెళ్ళాలి, అక్కడ మేము ఎలా ఎంజాయ్ చేసాం, టోటల్ ట్రిప్కి ట్రావెలింగ్, రూమ్స్, ఫుడ్కి మాకు ఎంత బడ్జెట్ అయింది అని కొన్ని వీడియోస్ రూపంలో మీకైతే చూపిస్తాం. ఈ వీడియో ఎవరికైనా ఊటీ ట్రిప్ ప్లాన్ చేసుకుంటే కనుక వాళ్ళకి వీడియో అయితే చాలా ఖచ్చితంగా హెల్ప్ చేస్తుంది అన్నది మా ఒపీనియన్. సో ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్, కామెంట్ అండ్ షేర్ చేయాలి. ఎక్కువ మందికి చేరే విధంగా షేర్ చేస్తే మాకు ఇంకా హ్యాపీగా ఉంటుంది. సో ఇంకా వీడియోలోకి వెళ్దాం పదండి, లెట్స్ గో. హాయ్. సో మేమైతే ఇంకా ఊటీ ట్రిప్ అయితే స్టార్ట్ చేసాం. ఇంట్లో నుంచి బయలుదేరుతున్నాం ఇప్పుడే. సో మాకు 1:30కి అయితే ట్రైన్ ఉంది, ఊటీ ట్రైన్ ఉంది. సో ఇలా ఊటీకి వెళ్ళడానికి రెడీ అవుతున్నాం. సో మా అమ్మగారు, నాన్నగారు ఆశీర్వాదాలు తీసుకొని ఊటీ ట్రిప్ అయితే స్టార్ట్ చేస్తున్నాం. రైట్. మా ట్రైన్ వచ్చేసి ఆఫ్టర్నూన్ 1:30కి అహల్యనగరి సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్. ఇది కొంచెం సమ్మర్ కదండి, పిల్లలతోటి జర్నీ. సో అందుకే 3 టైర్ ఏసీ టికెట్ బుక్ చేసుకున్నాం. ట్రైన్ 1 అవర్ లేట్ అట. బయట ఫుల్ వేడి గాలి. పిల్లలు అంతా ఎక్సైట్మెంట్గా అయితే ఉన్నారులే, కానీ చూడాలి ఎలా ఉంటుంది. సో మేమైతే ప్లాట్ఫామ్ మీద వెయిట్ చేస్తూ ఉన్నాం. మా భోగి అయితే B6 ట్రైన్ అయితే వచ్చేసింది. ఇక్కడ జస్ట్ 2 మినిట్సే ఆగుతుందట. ఈ 2 మినిట్స్ లోపల మా లగేజ్తో సహా ఫాస్ట్గా ట్రైన్ ఎక్కాల్సింది. అందుకే ముందే ఎవరి బ్యాగ్ వాళ్ళం సెట్ చేసుకున్నాం. ఇంకా బ్యాగ్స్ మొత్తం సీట్ కింద సెట్ చేసుకోవాలి, అలా రిలాక్స్ అవుతూ ఉండాలి. సో ఇంకా ట్రైన్ జర్నీలో కూడా మాకు మంచిగా అనిపించిన విజువల్స్ని అయితే రికార్డ్ చేస్తున్నాం. సో ఇక్కడ అయితే కనిపించేది మీకు విజయవాడ కృష్ణ బ్రిడ్జ్ వాటర్. అయితే అందులో పెద్దగా వాటర్ లేవు, జస్ట్ ఉన్నాయి. సమ్మర్ కదా. ఇంకా మనం కోయంబత్తూర్కి రీచ్ అవుతుంటే అక్కడ కొబ్బరి తోటలు ఎక్కువ కనపడుతుంటాయని చెప్పారు. సో ఎలా ఉంటుంది ఏంటి అన్నది చూడాలి. చూసారా, ఇక్కడ 2 వైపులా పెద్ద పెద్ద కొబ్బరి తోటలు. వాటిని కూడా కెమెరాలో అయితే బంధించేసాం. ఎలా ఉంటుందో ఏంటో, అంతా ఎటు చూసిన గ్రీనరీ. ఇంకా ఇప్పుడు మార్నింగ్ 6:30 అవుతుంది. అందరం లేచి ఫ్రెష్ అయ్యి అలా కూర్చున్నాం. ఎప్పుడెప్పుడు దిగేద్దామా ట్రైన్ జర్నీ అని చెప్పేసి. ట్రైన్ స్టేటస్ కోయంబత్తూర్ రీచ్ టైమ్ 7 అని చూపిస్తుంది. ఇంకా లగేజీలు అన్నీ సెట్ చేసుకొని దిగడానికైతే సిద్ధంగా ఉన్నాం. దిగిపోయాం. కోయంబత్తూర్ స్టేషన్కి దగ్గరలో లాడ్జ్ తీసుకొని అందరం ఫ్రెష్ అప్ అయ్యి స్టార్ట్ అవుతున్నాం. ఇక్కడ మీకు ఇంకొకటి చెప్పాలి. యాక్చువల్గా మా ప్లాన్ ఏంటంటే ఫస్ట్ కోయంబత్తూర్లో ఈషా ఫౌండేషన్ విజిట్ చేసి సాయంత్రం మెట్టుపాలెం రీచ్ అవ్వాలన్నది మాది. ఎర్లీ మార్నింగ్ టాయ్ ట్రైన్లో ఊటీ రీచ్ కావాలి. కానీ మాకు టాయ్ ట్రైన్ టికెట్స్ అయితే దొరకలేదు. అవి అట్లీస్ట్ 3 months ముందే బుక్ చేసుకోవాలట. సో అందుకని మేము కోయంబత్తూర్ నుండి వెహికల్ బుక్ చేసుకున్నాం. ఆ లాడ్జీ వాళ్ళే టూర్ ప్యాకేజ్ కూడా ఉన్నాయని చెప్పారు. 4 డేస్కి కలిపి 80,000కి ఇన్నోవా వెహికల్ అయితే బుక్ చేసుకున్నాం. ఈరోజు ఇషా ఫౌండేషన్తో పాటు అదే రూట్లో సురవాణి వాటర్ఫాల్స్ అని ఉంటుందట. సూపర్ ప్లేస్ అని చెప్పారు. అది కూడా కవర్ చేద్దామని చెప్పి వాళ్ళే చెప్పారు. సో ఇంకా మేము ఫస్ట్ వాటర్ఫాల్స్కి అయితే స్టార్ట్ అయ్యాం. మధ్యలో మా డ్రైవర్కి మంచి కాఫీ షాప్ ఉంటే ఆపమని చెప్పాం. సో అక్కడ ఆగి మంచి కాఫీ తాగి మా పాపలు ఏవో మిల్క్ షేకులు తీసుకున్నారు. పిల్లలు కదా. అక్కడ వ్యూ కూడా చాలా బాగుంది. ఆ వ్యూతో కొన్ని ఫోటోలు తీసుకొని మళ్ళీ స్టార్ట్ అవుదామని చెప్పేసి కాఫీ తాగుతూ ఆ వెదర్ని, కూల్గానే ఉంది, కొద్దిగా వేడిగా ఉంది. సో ఆ గ్రీనిష్ని ఎంజాయ్ చేసుకుంటూ ఇంక ఇక్కడి నుంచి వాటర్ ఫాల్స్కి వెళ్ళే రూట్ మొత్తం చాలా బ్యూటిఫుల్గా ఉంటుందని, చుట్టూ మేఘాలను తాకుతున్నట్టుగా ఉంటుందని, ఎత్తైన కొండలతో, రోడ్డు పక్కల మొత్తం పెద్ద పెద్ద చెట్లతో చాలా గ్రీనిష్గా అయితే ఉంటుందని చెప్పారు మా డ్రైవర్. జర్నీ సూపర్గా ఎంజాయ్ చేద్దాం అనుకుంటున్నాం.
మా పిల్లలతోటి ఎంజాయ్ చేద్దాము, వాళ్ళు కూడా చాలా ఎక్సైట్మెంట్గా ఉన్నారు. సో చూస్తున్నారు కదా, ఈ గ్రీనిష్ని, కొండలు, ఆ మేఘాలు చాలా బ్యూటిఫుల్గా ఉన్నాయన్నమాట. మేమైతే వెహికల్లో ఉండే బాగా ఎంజాయ్ చేసాము. వాటర్ ఫాల్స్ దగ్గరికి అయితే వచ్చేసాం. రాగానే ఇక్కడ బ్రిడ్జ్, ఆ గ్రీనరీ, పైన ఆకాశం, కొండలు చాలా బ్యూటిఫుల్గా ఉంది. నేచర్ అయితే చాలా కూల్గా కూడా ఉందన్నమాట. వచ్చేసాం మేము వాటర్ ఫాల్కి అయితే వచ్చేసాం. రాగానే మాకు ఇక్కడ కోతులైతే స్వాగతం పలికినాయి. ఎటు చూసినా కోతులే. నేనైతే దిగడానికంటే అబ్బా నాకు మస్తు భయం కోతులంటే. మా సార్ టికెట్స్ తీసుకోవడానికి కౌంటర్ దగ్గరికి వెళ్దాం అన్నారు. నాకేమో దిగడానికి ఫుల్ భయం. సో ధైర్యం చేసి దిగాను. ఆ కోతులేంటండి బాబు, అసలు మీదికే వచ్చేస్తున్నాయి. మా సార్ అయితే ఇక్కడ టికెట్స్ తీసుకోవడానికి కౌంటర్ దగ్గర ఉన్నారు. ఇక్కడ పెద్దవాళ్ళకైతే 60 రూపీస్, చిన్న వాళ్ళకైతే 25, అండ్ కార్ పార్కింగ్కి 50 రూపీస్ అయితే ఛార్జ్ చేస్తున్నారు. ఒక 2 కిలోమీటర్స్ ముందే వెహికల్ని పార్క్ చేసుకొని అక్కడి నుంచి ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళ బస్సులోనే వాటర్ ఫాల్స్కి వెళ్ళాలట. అలా ఎందుకు అని అడిగితే అక్కడికి అప్పుడప్పుడు ఎలిఫెంట్స్ అండ్ కొన్ని యానిమల్స్ వస్తూ ఉంటాయని చెప్పారు. సో సెక్యూరిటీ పర్పస్లో ఓన్లీ ఫారెస్ట్ డిపార్ట్మెంట్ బస్సులోనే వెళ్ళాలి. ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ వరకే మన వెహికల్కి పర్మిషన్. ఇక్కడ వెహికల్ పార్క్ చేసి బస్సులోనే వెళ్ళాలి. చూసారుగా లొకేషన్, ఇది కోయంబత్తూర్కి దాదాపు 25 కిలోమీటర్ డిస్టెన్స్లో ఉంది. చుట్టూ ఎత్తైన కొండలు, దట్టమైన అడవి, ఎత్తైన చెట్లు, మధ్యలో ఎంతో బ్యూటిఫుల్గా ఉంది లొకేషన్. ఆ మధ్యలో నేను, చాలా బాగుంది కదా, సూపర్ అంటే సూపర్. అసలు లొకేషన్ పై పెద్ద పెద్ద చెట్లు, నేనైతే మస్తు ఎంజాయ్ చేశానప్ప. ఎవరైనా ఈ ప్లేస్ని మిస్ అవ్వకండి, చాలా బ్యూటిఫుల్గా ఉందన్నమాట. తిను మా డ్రైవర్ సార్ మాకు గైడ్ కూడా ఆ ప్లేస్ గురించి కూడా మాకు చెప్తున్నాడు. మన భాష ఆయనకు అర్థం కాకపోయినా, ఆయన భాష మనకి రాకపోయినా అలా భావాన్ని అర్థం అవుతూ ఉన్నాయన్నమాట. ఇంకా స్టార్ట్ అయ్యాం. మేము బస్సులో వాటర్ ఫాల్స్కి అయితే వెళ్తూ ఉన్నాం. చుట్టూ థిక్ ఫారెస్ట్ మధ్యలో నుంచి అయితే వెళ్తున్నాం. మా పాప అడుగుతుంది, మమ్మీ ఏనుగులు వస్తాయా, వస్తే చూద్దాం, బాగుంటుంది, సరదాగా ఉంటుంది అని. కానీ సమ్మర్కి యానిమల్స్ బయటకి ఎక్కడికి వస్తాయి. ఇక వచ్చేసాం. ఇక్కడ నుంచి ఇంకో 1.5 కిలోమీటర్ నడవాలట లోపలికి. ఇక్కడ నుంచి బస్సు వెళ్ళదట. ఇంకోటి, ఇక్కడైతే మనకి ఏమీ దొరకవు తినడానికి. మనం వెళ్ళేటప్పుడు వాటర్ బాటిల్స్ తినడానికి ఏమైనా తీసుకొని వెళ్ళాల్సింది. మేమైతే వాటర్ బాటిల్స్ మిస్ చేసుకున్నాం. నడిచేసరికి వాటర్ ఫుల్గా అయినాయి. అసలు రిటర్న్లో వచ్చి వాటర్ 3 బాటిల్స్ వాటర్ తాగేసాం మేము. సో వాటర్ అయితే ఖచ్చితంగా తీసుకెళ్ళండి. చిన్నపిల్లలు ఉన్న వాళ్ళైతే వాళ్ళకి ఫుడ్ మిస్ చేసుకోకండి. ఇక్కడైతే హ్యాంగింగ్ బ్రిడ్జ్ లాగా కట్టారు ఒక సైడ్కి. మా సార్ అయితే ఇక్కడ సెల్ఫీ స్టిక్ పట్టుకొని వీడియోస్ తీస్తూనే ఉన్నారు దారంతా. ఇక్కడైతే లొకేషన్ అమేజింగ్. ఇంకా కొండలు మబ్బుల్ని తాకుతున్నట్టుగా ఉన్నాయి. మేమందరం ఫొటోస్ తీసుకున్నాం. మధ్యలో ఒక వ్యూ చూసారా, అసలు భలే ఉంది. నేను మా పాప వాళ్ళు కలిసి చాలా బాగా ఎంజాయ్ చేసామన్నమాట ఆ వ్యూని. చాలా బ్యూటిఫుల్గా, చల్లటి గాలి, ఎండ ఉన్నా కూడా మాకు తెలియలేదు. చాలా నైస్ ప్లేస్ అని చెప్పుకోవచ్చు. లెట్స్ గో. ఇంకా నడుస్తూనే ఉండాలి. ఈ మధ్యలో ఈ బాబు ఎవరో కనిపించారు. సో ఈ లొకేషన్ అతనికి తెలిసేమో అని చెప్పేసి అడిగారు మా సార్.
నేను ఇప్పుడే వచ్చే అంకుల్, నాకేం తెలీదు అని చెప్పాడు వాడి భాషలో. ఇంకా చాలా దగ్గరికైతే వచ్చేసాం. చూస్తున్నారు కదా, దూరంగా 2 కొండల మధ్యలో పైనుంచి పడుతుంది వాటర్ఫాల్. వావ్! అస్సలు చాలా బాగుంది. ఇక్కడ నుంచి చూస్తుంటే ఆ వ్యూ అసలు దాదాపు ఒక 2 కిలోమీటర్స్ ట్రెక్కింగ్లా నడిచి వచ్చాక మాకు ఆ వాటర్ఫాల్ కనిపించింది. ఇంకా అలా వాటర్ఫాల్ దగ్గరికి రాగానే మా సార్ చూడాలిగా, ఆయన ఎక్సైట్మెంట్, కేకలు, మా పాప వాళ్ళు రన్నింగు. అలా చూస్తూ ఇంకా కొంచెం ముందుకు వెళ్తే అలా పైనుండి వచ్చే వాటర్ అంతా 2 ఫ్లాట్గా ఉన్న సర్ఫేసెస్ దగ్గర స్టోర్ అయ్యి అవి ఒక రేంజ్లో క్రిందికి పడుతూ ఉంది. ఇంకా అక్కడ మా సారు వాళ్ళతో దిగి నీళ్ళల్లోకి అలా ఎంజాయ్ చేస్తూ ఉండాలని చాలా ఎక్సైట్మెంట్గా ఉన్నారు. నడుస్తున్నాం, వచ్చేస్తుంది ఎక్సైట్మెంట్ తోటి అలా ఉంది అని చెప్పేసి మా సార్ ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నారు. మా పాప వాళ్ళు వింటూ ఉన్నారు. చాలా ఓపిక ఉండాలండి నడుచుకుంటూ వెళ్ళటానికి. ఇంకా ఇక్కడ వాటర్ని చూశాక మా పాపకైతే అసలు ఒక రకమైన ఫీల్. అంతే, పిల్లలు కదండి, ఎంజాయ్ చేయాలి అని చెప్పేసి. మేము మాత్రం ఇంకా డ్రెస్సులు తెచ్చుకోలేదని అలా వాటర్లోకి దిగలేదు. మా హస్బెండ్ మాత్రం దిగేశారు. సో ఇక్కడైతే మా హస్బెండ్ వాటర్లో దిగి ఫుల్ ఎంజాయ్ చేస్తున్నారు. అసలు మామూలుగా కాదు. మాకు దిగడానికి వీలు లేకుండా అయిపోయింది. అండ్ ఇక్కడ కొంచెం జాగ్రత్తగా ఉండాలి. అక్కడ బండలు జారుతూ ఉన్నాయి. మేము పొద్దున్నే వచ్చాం కాబట్టి క్రౌడ్ అంత హెవీగా లేదు. సో ఇక్కడ బాగా ఎంజాయ్ చేసాం. ఇక్కడ అక్కడి నుంచి రిటర్న్ అయ్యి వచ్చేటప్పుడు ఎలా రావాలి మళ్ళీ, అంటే నెక్స్ట్ ఎక్కడ ప్లేసెస్కి వెళ్ళాలి ఏంటి అన్నది మేము కూర్చొని ఆలోచిస్తున్నాం. మా సార్ ఎంజాయ్మెంట్ మా సార్లోనే ఉన్నారు. ఆ వీడియోస్, ఫొటోస్ అవన్నీ చూస్తున్నారు కదా. సో ఇంకా రిటర్న్ అవ్వాలి అని పిలుస్తుంటే త్వరగా రానే రారు. ఆ ఎంజాయ్మెంట్ చూడండి, మా పిల్లలు కూర్చొని ఎంజాయ్ చేస్తున్నారు. ఇక్కడైతే మా పిల్లలు ఏదో అనుకున్నారు. మా చిన్న పాప చూడండి ఎలా ఉందో, ఎందుకో అలిగింది. వాళ్ళ అక్క సముదాయిస్తుంది. ఏమైందో తెలియదు. ఏదో ఫన్గా వాళ్ళిద్దరి మధ్య అయితే రన్ అవుతుంది. అది వాళ్ళకి వాళ్ళే సెల్ఫీ తీసుకొని క్యాప్చర్ చేసుకున్నారు. సో ఏం జరిగింది అన్నది తర్వాత కూడా చెప్పలేదు. అండ్ మేము రిటర్న్లో వస్తుంటుంటే ఇక చూడండి, పోయి సెల్ఫీ తీసుకుంటూ నేను మా సారు. ఓకే, నెక్స్ట్ విజిటింగ్ ప్లేస్ యోగా సెంటర్ అని చెప్పేసి మాట్లాడుకుంటూ స్టార్ట్ అయిపోతున్నాము రిటర్న్. ఇంకా కడుపులో ఎలకలు పరిగెడుతున్నాయి ఫుల్గా. మార్నింగ్ ఎప్పుడు స్టార్ట్ అయిపోయాం కదా. మధ్యలో లంచ్ కోసం ఒక రెస్టారెంట్ దగ్గర అయితే ఆగాము. ఇది ప్యూర్ వెజ్ రెస్టారెంట్ అట. లంచ్ అయితే పర్లేదు, బాగానే ఉంది. మేము రైస్ తిన్నాం, పిల్లలు చపాతీ తిన్నారు. రోజు తినే రైసే కదా మమ్మీ, సో చపాతీ తింటామని చెప్పేసి తిన్నారు. ఇక్కడి నుంచి యోగా సెంటర్ చాలా దగ్గర, ఒక 16 కిలోమీటర్స్ ఉంటుంది.
ఇక ఇక్కడ నుంచి ఈషా యోగా సెంటర్ ఈ జర్నీలో కూడా రూట్ అంతా గ్రీనరీగా బ్యూటిఫుల్గా చాలా చాలా బాగుంది. ఎటు చూసినా కొబ్బరి తోటలే. ఏంటో ఈ కొబ్బరి తోటలు, ఇక్కడ కొబ్బరి బొండాలు కూడా చాలా తక్కువేమో మరి తెలీదు. మేమైతే వాటర్ తాగలేదు. కొండలు, తోటలు, పచ్చదనంతో జర్నీ అంతా చాలా ఆహ్లాదకరంగా ఉందన్నమాట. సో ఇంకా మనం ఆన్ ది వేలో ఎంతో బ్యూటిఫుల్ని చూసుకుంటూ సద్గురు సాయి వాసుదేవ్ ఈషా యోగా సెంటర్కి అయితే వచ్చేసాం. వస్తున్నాం అనమాట. సో మేము సద్గురు జగ్గి వాసుదేవ్ ఈషా యోగా సెంటర్కి అయితే వచ్చేసాం. ఎంట్రన్స్లో 2 పాములు ఒకదానికొకటి మెలిపెడినట్టుగా ఉందండి. కొద్దిగా భయం వేసింది, భక్తిభావం రెండు కలిపిన ఒక ఫీలింగ్ అయితే వచ్చింది. ఇక్కడైతే టికెట్స్ ఏం లేవు, ఫ్రీ ఎంట్రన్స్ అని చెప్పారు. అయితే లోపలికి మొబైల్స్ మాత్రం నాట్ అలౌడ్. మొబైల్ని కౌంటర్లో డ్రాప్ చేసి మేము లోపలికైతే వెళ్ళాం. లోపల వాతావరణం ఎంతో ప్రశాంతంగా పాజిటివ్ వైబ్రేషన్ తోటి చాలా చాలా బాగుంది. లోపల ధ్యానలింగం ఉంటుంది. అక్కడ అందరూ పిన్ డ్రాప్ సైలెన్స్ తోటి ధ్యానం చేస్తూ ఉంటారు. మాకు టైం లేదు కాబట్టి అలా అన్నీ చూస్తూ నడుచుకుంటూ బయటికి వచ్చేసాం. కరెక్ట్గా యోగా సెంటర్కు ఆపోజిట్లో మహాశివుని అతిపెద్ద రూపం ఉంటుంది. 1 కిలోమీటర్ నడవాల్సి ఉంటుంది. నడవలేని వారి కోసం బుల్లెట్ కార్డ్స్ ఉంటాయి. అయితే మేము పిల్లలతోటి అలా సరదాగా నడుచుకుంటూ మాట్లాడుకుంటూ అలా ప్రకృతి మధ్యలో పచ్చటి గ్రీనరీ తోటి ఎత్తైన నీలగిరి కొండల మధ్యలో ఆ మహాశివుని దర్శనం కోసం నడుచుకుంటూ వెళ్తున్నాం. ఆ హరహర మహాశివుని విశ్వరూపం చూస్తున్నారు కదా. అసలు ఆ కొండల మధ్యలో పైన మబ్బులు చాలా అంటే చాలా బాగుంది అసలు. అలా శివుణ్ణి ఎంతసేపు అయినా చూస్తూ గడిపేయాలనిపించే అంతగా ఉందన్నమాట. కానీ ఫుల్ ఎండ అండి. అబ్బో, అటు చల్లదనం ఇటు వేడి. ఈ మహాశివుడి విగ్రహాన్ని ఏమంటారంటే ఆదియోగి స్టాచ్యూ అంటారు. దీనికి ఏంటంటే ఆధ్యాత్మికంగా సాంస్కృతికంగా కూడా చాలా ప్రాముఖ్యత ఉంది. ఈ మహాశివుని ఆదియోగి స్టాచ్యూ అనేది ప్రపంచంలోనే శివుడి విగ్రహాల్లో అతిపెద్ద బస్ట్ స్కల్ప్చర్. ఈ బస్ట్ స్కల్ప్చర్ అంటే ఏంటి అంటే ఇది ఒక 3 డైమెన్షనల్ ఆర్ట్ అనమాట. అంటే ఒక పర్సన్కి సంబంధించి హెడ్, నెక్, షోల్డర్స్ ఈ ఈ భాగాలను మాత్రమే కవర్ చేస్తే దాన్ని బస్ట్ స్కల్ప్చర్ అంటారు. అండ్ ఈ బస్ట్ స్కల్ప్చర్ ఆర్ట్ అనేది మెయిన్గా ఏం చేస్తుందంటే ఫేషియల్ ఫీచర్స్ అండ్ ఫేషియల్ ఎక్స్ప్రెషన్స్, క్యారెక్టరిస్టిక్స్ మాత్రమే ఫోకస్ చేస్తుంది అన్నట్టు. వాటిని మాత్రమే ఎగ్జిబిట్ చేస్తుంది ఎక్కువగా. సో ఈ ఆర్ట్లో మనం ఎట్లా తయారు చేస్తారంటే ఈ విగ్రహాన్ని ఓన్లీ స్టోన్ కానీ, క్లే కానీ, మెటల్ కానీ కొంచెం వాటిని ఉపయోగించి తయారు చేస్తారు. అయితే పర్టికులర్గా మన ఈ ఆదియోగి విగ్రహాన్ని ఓన్లీ స్టీల్ మెటల్ ఉపయోగించి తయారు చేశారు. ఇది వచ్చేసి దాదాపుగా 112 ఫీట్ హైట్ అనమాట. అంటే 34 మీటర్స్ హైట్ ఉందన్నమాట ఈ విగ్రహం వచ్చేసి ఆదియోగి స్టాచ్యూ అనేది. ఓకే, 112 ఫీట్ హైట్. ఈ ఆదియోగి స్టాచ్యూ అనేది యోగ విజ్ఞానాన్ని మానవాళికి అందించడానికి సింబల్గా రిప్రజెంట్ చేస్తారనమాట. అది దీని యొక్క ప్రాముఖ్యత అనేది. ఓకే, ఇది వచ్చేసి కోయంబత్తూర్ అవుట్స్కట్స్లో వెల్లంగిరి మౌంటైన్స్ మీద ఉంది ఈ ఆదియోగి విగ్రహం. సో ఇదండి మా ఊటీ ట్రిప్లో ఫస్ట్ డే ఆఫ్ కోయంబత్తూర్ విజిట్. ఇంకా మేము అక్కడి నుంచి సాయంత్రం 4:30కి మెట్టుపాళ్యం మీదుగా ఊటీకి అయితే బయలుదేరాం. ఈ వీడియో మీకు నచ్చిందనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి.